啊，這個較短，較長這是牽行索，講這是牛擔，後擺是後塔仔，塔具，啊，規索仔才會經開，所以規个是叫做加車，頂懸是一個咧田的個，下跤是一個加減的加。這人啊吼，人啊按呢人人吼，咱就講句啦。句句吼，你一個竹子一個句子的句，啊句吼。一個竹子。男子啊，你這人人叫做講句啦。啊句吼，啊句你看內底就是講會當入會當出來無？伊這個逆次嘛吼，你倒倒頭字。啊，你會看伊一個特別，就講伊這個心一定歪一撇，歪一撇。歪句，歪果刺帶，都歪句。你愛看你歪撇。是是是。歪歪你你心歪撇無？啊啊啊！你這看你歪句。來來，來來來。你我不能叫歪撇，歪句。跳翻歪一邊。嘿，啊這邊需要走這邊啊。歪句，歪果刺帶。咱亂七八糟，伊亂七八糟嘛。啊，歪果刺帶，歪果帶刺吼。啊，刺就是彼個志玲比。刺刺就是志玲比的意思，就是出出來。啊，歪果刺帶呢？歪我知道。果就是這個啊。嘿嘿，就是一個頭，一個竹一個竹一個。啊哦哦。啊，你我人看哦。哇，哎，這個。人生啊，阮只有我摕咧，一點。無啦。阮只有有咧吹過，阮只有這個。哪三個我做。哦，對對。啊，這個吹過啦，激酒啦，飼雞、飼鴨、飼豬吼，我只做個三種來款。分三節。嗯。你們家敢無變瘦？有這個，對對對。哇，是無變瘦。啊！你外口有，你外口，無無，我是。我這這這這，彼個最後那個男的，你去。我是講一定來。